애취, 킁킁, 찬바람만 불면 시작되는 지옥. 당신도 코 막히고 재채기 때문에 힘드신가요? 코 막히고 재채기 터지는 지옥. 당신이 몰랐던 비염의 진짜 원인 세 가지. 첫째, 가을철 잡초 꽃가루의 습격. 쑥, 돼지풀 같은 잡초류 꽃가루가 대량으로 퍼지면서 알레르기 반응을 폭발시킵니다. 둘째, 건조하고 차가운 공기의 역습. 차가운 공기는 코 점막을 극도로 민감하게 만들고 기존 알레르기까지 악화시키는 주범이죠. 셋째, 환절기 면역력 저하. 일교차가 커지면 몸의 면역 균형이 깨지기 쉬워요. 약해진 몸은 비염 증상에 더 취약해집니다. 그럼 어떻게 해야 이 지옥에서 벗어날 수 있을까요? 외출 시 마스크는 필수. 차가운 공기와 꽃가루를 막아주세요. 실내 환기 자주 하기. 공기 중 알레르기 유발 물질을 제거하세요. 차가운 음료 대신 따뜻한 물 마시기. 코 점막을 촉촉하게 보호해줍니다. 2주 이상 증상이 지속된다면 꼭 병원에 방문하세요. 오늘부터 찬바람 비염 똑똑하게 관리하고 숨쉬는 즐거움을 되찾으세요. 더 많은 1분 건강 꿀팁이 궁금하시다면 구독과 좋아요를 꼭 눌러주세요.